గురకను అస్సలు అవాయిడ్ చేయకండి. గురక దేనికి సంకేతం చూపుతుంది అంటే ఇందులో చాలా ఉన్నాయి. బట్ నేను ఇప్పుడు కొన్ని మీకు షేర్ చేసుకుంటాను. అండ్ ఫస్ట్, మీ బ్రెయిన్కి సరిపడే ఆక్సిజన్ అందకపోవడం వల్ల మీ గురక కూడా వస్తుంది. అండ్ సెకండ్, మీ లంగ్స్ పూర్తి స్థాయిలో పని చేయకపోవడం వల్ల కూడా మీ గురక రావచ్చు. అండ్ నెంబర్ 3, క్వాలిటీ స్లీప్ లేకపోవడం, ఇలాంటివన్నీ జరుగుతాయి. సో కాబట్టి మీ గురక సమస్యను మీరు అవాయిడ్ చేయకండి. డిప్రెషన్ హార్మోన్స్ కూడా దీనివల్ల పెరుగుతాయి. అండ్ బ్లడ్ ప్రెషర్ కూడా దీనివల్ల పెరుగుతుంది. బాడీ వెయిట్ గెయిన్ అవుతుంది. సో మీరు కానీ గురక సమస్యతో బాధపడుతూ ఉంటే ముందు మానుకోవడానికి ప్రయత్నించండి. అండ్ దగ్గరలో ఉన్న డాక్టర్స్ని కలవడానికి ప్రయత్నించండి. ఇలాంటి టిప్స్ కోసం మన ఛానల్ని ఇప్పుడే సబ్స్క్రైబ్ చేసుకోండి. తర్వాత నేను మీకు వినపడకపోవచ్చు. థ్యాంక్ యూ.